안녕하세요. 저희는 볼볼락한 사춘기입니다. 이렇게 말해주신 분들 앞에서 또 펀드포트 락 페스티벌은 저희가 엄청 생각지도 못했던 페스티벌인데 이렇게 초대해주시고 또 함께 즐겨주셔서 너무너무 감사드립니다. 저희가 조금 약간 흥이 돌나더라도 같이 그냥 사춘기 감성을 공유해주셨으면 참 좋겠어요. 바람도 이제 설 불지 않나요? 바람도 느끼면서 저희와 함께 재밌게 40분간 즐기셨으면 좋겠습니다. 첫 곡은요. 저희 타이틀곡이었던 싸운 날과 반지 들려드렸고요. 다음 곡부터는 많은 친구들과 함께 춤을 춰볼까 생각하고 있는데요. 제가 방금 반지 부르면서 봤잖아요. 이렇게 몸을 어떻게 흔드시는지 봤어요. 춤을 좀 재치시는 분들이 많으신 것 같더라고. 오 그쵸? 네. 그러면 신나는 댄스타임을 한번 가져볼텐데 약간 유치할 수 있어요. 그쵸? 그렇지만 저희 볼빨과 사춘기 스타일대로 오늘은 그냥 쭉 밀고 나가기로 했어요. 그쵸? 제가 그럼 먼저 보여드릴게요. 아! 제가 오늘 의상이 너무 선임장 같아서 쭉 되면 다시 이렇게 올라오고 이래가지고 도와주실 분을 찾습니다. 혹시 강하신 분 계신가요? 아 여기 카메라 전방판에 이렇게 나오는 건가요? 카메라? 아 안 나오는구나. 그러면은 그냥 제가 제가 무릅쓰고 하겠습니다. 자 먼저 보고 따라해주시면 돼요. 1, 2, 3 1, 2, 3 1, 2, 3